ลิลีก็น้องสนอตะกรุเยตะไม้บวยยาผิดแค่ไปแม้เลยตุ้มาเนเนลีมาตะไม้ปัญญาရှင်บ่ผิดရှင်แค่บ่ตุ้มาอย่าบิบ่าเรใส่จีนะผู้เป้ตุ้มาก็ลุกขึ้นราผิดบ่ดิตรอก็ตรอเยตะมีลีตะกรุมาบวยยายามเลยสุบิใส่กูท่าราจองผิดบ่ดิลิลีก็เลยอเปียนใส่อเนซงผิดเดดีฐานะโกยุ้ยเช่แค่ปิ๊ดออคะเมตะยาขွင့်ยาชิแค่บ่ดิตรอเยบัวตะคูลงใส่ยงมาอลุลุกขึ้นเดตุ้มาอเมเนอภีกาตุ้มาโกตะกรุมาท้าไปไหนบ่ลิลีก็ตุ้มาอย่าบิบ่าเรโกยังฉิปิ๊ดอตรุตรุ5นิดแล้วตรุโกตรุอนินาคันกาตุมะตั่วไปสั่นกกแกสุนีดาโกไม่เห็นดอบาวบ่อยาปีตะบัดอาจารย์มารอลิลีก็เลยตุมะอินเทอร์วิวออนปิ๊ดမြို့ရအကောင်းဆုံးစတိုးတစ်ခုမှာလက်ထောက်အယောင်းဝန်ထမ်းရာထူးနဲ့အလौရတဲ့ဆွဲတည်င်းကောင်းနဲ့အင်ကိုပြန်လာပါတယ်ตุมะကိုတလအစမ်းခံထားမယ်ဆိုပေမဲ့လီလီရမိဘတွေကသူတို့ရဲ့မျက်နှာပေါ်ကစိတ်ပြတ်မှုတွေမပေါ်အောင်ထိန်းထားနေရင်ကနေလီလီပြောတာတွေကိုနားထောင်ပြီးခဲ့ပါတယ်အဲ့ဒီနောက်တော့ตุมะရမေကဒါသမီးလှုပ်ချင်တဲ့အရာတွေလားလို့မေးလိုက်တဲ့အခါမှာတော့ဟုတ်ပါရဲ့သမီးကိုအလောက်ခန့်လိုက်တဲ့အတွက်သမီးဘယ်လောက်အထီတောင်ပြောတယ်လဲဆိုတာကိုအမေတိမမဟုတ်ပါဘူးဆိုပြီးပြန်ဖြေပါရယ်လီလီအသက်6နှစ်မှာဆိုတော့မဂ္ဂဇင်းတွေကိုပထမဆုံးအခြေအနေနဲ့မြင်ဖူးခဲ့တာဖြစ်ပါရယ်သူမရဲ့အမေကစုံစင်ရအောက်ဆုံးအထက်ကနေမဂ္ဂဇင်းအထက်လိုက်ကိုဆွဲထုတ်ထားခဲ့ပါရယ်သူတို့ရဲ့က fashion မဂ္ဂဇင်းတွေကြီးပဲဖြစ်ပါရယ်လီလီကအထက်ချုပ်တဲ့ပုံတွေကိုစိတ်မဝင်စားပေမဲ့လည်းဓာတ်ပုံတွေကြတော့သူမရဲ့မျက်လုံးကိုဖန်ဆာထားပါရယ်ပြီးတော့သူမရဲ့အမေကဒီမဂ္ဂဇင်းတွေဟာသူမကိုသူမရဲ့လက်နဲ့ကာဝန်အစ်တွေဝတ်စုံအစ်တွေကိုထုံနိုင်စီအောင်ကူညီပေးတယ်လို့ပြောဖို့တဲ့အတွက်သူမအသက်ကြီးလိုက်ရင်တော့အလုံးကိုအဝတ်အစားလက်လာလေးတွေဝတ်နိုင်စေဖို့ကူညီပေးပါမယ်ဆိုပြီးဆုံးဖြတ်လိုက်ပါတယ်။သူမကစတိုင်လစ်ဖြစ်လာခဲ့တယ်မာရီ။ကမကောင်းဆောင်နေပဲသူမဖြစ်မလာခဲ့ပါဘူး။ဒါပေမဲ့အခုဆိုတော့မြို့ကြီးရဲ့အကြီးဆုံးနဲ့ဆေးအများဆုံးအမျိုးသမီးဝတ်အဝတ်အထည်တွေရောင်းတဲ့ဆိုင်မှာအလုံးလောက်ရတော့မှဖြစ်ပါတယ်။စတိုးဆိုင်ကလုတ်ဖို့ကင်ဖက်တွေဟာလီလီကိုတိတ်ပြီးတော့မကြိုဆိုကြပါဘူး။လက်ထောက်အယောင်းဝန်ထမ်း6ယောက်လောက်ကအဖွဲတစ်ခုဖွဲ့ပြီးတော့အလုံးလောက်တာနည်းနည်းကြာခဲ့ပြီဖြစ်ပါတယ်။တို့ရဲ့အလုံးကပိုက်ဆံတွေအများကြီးရှိတဲ့ဈေးဝယ်သူတွေကပဲအရေးပါတယ်ဆိုရင်အယူအဆအသွေးခေါ်ရှင်တူနေကြပါလိမ့်ပြီးတော့အရန်မချမ်းသာတဲ့ဈေးဝယ်သူတွေအတွက်ကလည်းစတိုးဆိုင်ကိုတိတ်မလာကြပါဘူးပဒင်းပေါက်ပေါက်မှာအလပြထားတဲ့အယုတ်တွေအပေါ်ကလပကြီးကျယ်တဲ့ဝတ်စုံတွေကိုရှင်တွားကြတာကြောင့်ဖြစ်ပါလိမ့်တာမန်အမျိုးသမီးလေးကခင်းချင်းပြသထားတဲ့အဝတ်အစားကိုတစ်ချက်ကြည့်လိုက်ရတဲ့ဝယ်ဖို့အတွက်ပိုက်ဆံမတက်နိုင်ဘူးဆိုတာချက်ချင်းနားလေသွားတဲ့အထီးကိုဆိုင်ကခန်းနားနေခဲ့တာဖြစ်ပါလိမ့်ဒါပေမဲ့သူတို့သုံးနိုင်တဲ့ငွေပမာဏတွေကိုတန်တရာဖြစ်စေတဲ့ရုပ်ရည်ဝင်တဲ့မင်းကလေးတချို့ကလည်းတခါတလေစတိုးဆိုင်မှာတွေ့ရတာဖြစ်ပါတယ်။တန်တရာတွေကအထင်သေးတဲ့အမြင်အဖြစ်ကိုပြောင်းသွားပြီးတော့အဲ့ဒီလိုဈေးဝယ်တဲ့လူတွေကိုဘယ်သူကမှတွားပြီးမကူညီရှင်ကြပါဘူး။အယောင်အကူတွေကတခြားကိစ္စတွေနဲ့အလုရှုပ်ရှင်အောင်ဆောင်လိုက်ကြပါတယ်။ဒီလိကိုတခြားအယောင်ဝန်ထမ်းတွေအမြင်မကြည့်တာကတော့သူမကဘယ်ဈေးဝယ်သူကိုမဆိုရင်းနှီးနှွေးထွေးတဲ့မျက်နှာထားလေးနဲ့တွားပြီးတော့ကူညီတက်ကအကောင်းဆုံးဝတ်ဆုံကိုရွေးပေးဖို့အတွက်လက်မနေတက်လို့ပဲဖြစ်ပါတယ်။ပုံမှန်အားဖြင့်ဆိုတော့ဈေးမရှထားဘူးဆိုရင်ဝတ်ဆုံတွေအတွက်ဈေးဝယ်တဲ့လူတွေကငွေမပေးရှင်နိုင်တာကများပါတယ်။စတိုးဆိုင်ရဲ့စီကံအရာသူတို့ဆန်းဝတ်ထားတဲ့အဝတ်အစားတွေကိုအချိန်အတိုင်းအတာတစ်ခုအထိပြန်ပြီးတော့လာဝယ်လို့ရပါတယ်။အများအားဖြင့်ဆိုတော့အဲ့ဒီအမျိုးသမီးတွေကဝတ်စုံတွေအတွက်ပြန်မလာဖြစ်တာများပြီးတော့လီလီရဲ့လှုပ်ဖို့ကင်ဖက်တွေကသူမကိုအရှိမတင်လောင်းရည်တက်ကြပါတယ်။သူမရဲ့ရိုးစင်းမှုနဲ့လွယ်လွယ်လေးယုံတတ်မှုကိုတခြားနာမည်မရှိတဲ့စတိုးဆိုင်တွေကလက်ခံနိုင်ပေမဲ့အရေးအသွေးကောင်းတဲ့ပစ္စည်းတွေကိုတအားအယောင်တင်ထားပြီးတော့ဒီအဝတ်အစားတွေကိုဘယ်လိုမျိုးဝတ်ရမှာလဲဆိုတာကိုမသိတဲ့တာမန်အမျိုးသမီးတွေအတွက်မဟုတ်တဲ့ဒီဇိုင်းလေးကတော့အဲ့ဒီလိုအပြုတ်မှုတွေကိုလက်မခံနိုင်တဲ့အတွက်လောင်ရည်ကြပါရင်တခြားအယောင်ဝန်ထမ်းတွေကိုစိတ်ရှုပ်စေတာကတော့သူမရဲ့ရင်းနှီးမှုတင်မကပဲသူမရဲ့ရုပ်ရည်ကြောင့်ဖြစ်ပါရင်တခြားသူတွေနဲ့ယူနီဖောင်းတူပြီးတော့မိတ်ကပ်မလိမ့်ထားပြင်မဲ့လေသူတို့အကြမ်းမှာလီလီကအယံကိုဆွဲဆောင်မှုရှိပါရင်သူတို့တကယ်နားမလည်နိုင်တာကတော့ဘယ်သူ့ကိုမဆိုရင်းနှီးနှွေးထွေးနေကြတဲ့သူမရဲ့အချင်းဆက်ရိုက်ပဲဖြစ်ပါရင်လီလီကတပားတွေကိုကူညီဖို့ဆိုရင်တော့ဘယ်တော့မှတွန့်ဆုတ်မနေပါဘူးအဲ့ဒီအဝတ်အစားတွေနဲ့မလိုက်တာကိုမြင်ပြီးဆိုရင်တော့သူမကတခြားရွေးစရာတွေနဲ့ရွေးပေးတတ်ပြီးတခါတလေကြတော့တစ်ခုထက်ပိုတဲ့ရွေးရှယ်မှုတွေကိုလမ်းညွှန်ပေးတတ်ပါလိမ့်လီလီကတော့သူမရဲ့အလုပ်ဟာအဝတ်တွေရဲ့အရွယ်အစားနဲ့အယောင်တွေကိုရွေးပေးုံတမကအဲ့ဒီအဝတ်အစားတွေရဲ့ပုံစံတွေကိုပါရွေးပေးရတယ်လို့သူမကယုံကြည်ပါတယ်သူမအချိန်တွေကိုပို့သုံးတတ်ပေမဲ့အောင်မြင်အောင်အမြဲတမ်းလုပ်နိုင်ခဲ့ပါတယ်ဒါပေမဲ့ပုံစံပြောင်းသွားတဲ့ဈေးဝယ်သူတွေကတော့ခရီးစည်းကြောင်းနဲ့ညီပြီးတက်တောက်တက်တာဖြစ်တဲ့အဝတ်အစားတွေနဲ့ fashion ကျနေတာကိုအရန်သဘောကျတာဖြစ်ပါတယ်လီလီကခဏလေးနဲ့ပုံမှန်အားပေးတတ်တဲ့ဈေးဝယ်သူတွေကိုရရှိလာခဲ့ပြီးတော့တခြားသူတွေထပ်ပို့ပြီးတော့ရောင်းနိုင်ခဲ့ပေမဲ့အားလတ်တဲ့အချိန်တွေကတော့အရင်ကြီးမရှိပါဘူး။တခြားကောင်မလေးတွေကကော်ဖီ3ခွက်လောက်တောက်ပြီးတော့လီလီရဲ့အကြောင်းအပါအဝင်အာရယာကိုဆွေးနွေးနေတဲ့အချိန်မှာလုံချွေကြီးကလည်းသူတို့နဲ့အတူလာပြောတတ်ပါရင်လီလီကတော့သူ့ရဲ့ရိုင်းဆိုင်တဲ့ဟာတာတွေကိုမကြိုက်ပါဘူး။သူမကပြန်ပြီးတော့မရိုင်းတတ်ပေမဲ့ပြန်မဖြေဘဲနဲ့ဘေးရှောင်နေခဲ့ပါရင်ဝန်ထမ်းဟောင်းတွေကတော့လီလီကိုအလောက်ခန့်ရတဲ့အကြောင်းရင်းအားဆက်တိုက်ပြောဆိုနေခဲ့ပြီးတော့ဖြစ်ချင်တဲ့အခါမှာစတိုးဆိုင်ပိုင်ရှင်ကသူမကိုအင်တာဗျူးရနဲ့ချက်ချင်းသူမကိုအလောက်ခန့်ခဲ့တာဖြစ်ပါရင်သူကတခြားအလောက်လာရှောက်တဲ့လူတွေကိုတောင်းပန်ပြီးတော့အလောက်ရှောက်တာကိုလက်မခံတော့ဘူးလို့ပြောလိုက်ပါရင်လီလီနဲ့စတိုးဆိုင်ပိုင်ရှင်အကြားမှာတခြားဆက်ဆံရေးဝေရှိရမယ်ဆိုရင်တော့ရုံရှင်စရာကောင်းသေးပါရင်ဒါပေမဲ့သူတို့စီမှာအဲ့ဒီလိုပတ်သက်နေတာဘာမှမရှိပါဘူး
ปันเชนสีมาตัวยันเชียเดตานี่ไม่ยาชีเดสว่ากูสตูใส่มาเชียลุยอารมณ์กัดตีบารีปีดอลิลิกาเลเอ็ดลุยอาสาเทมาเผาเบาถ้าจะองกามาลีกาลิลิโกบ้าจ้าดิลาอธิมิมยังกลีเนอลูกขันลายดาเลสว่ากูติเชนจ้าปีดอแต่เชนเดมาเบลิลิโกมันลีมาซาสว่าพิโอสุเคปีลาวนีตีบารีลิลิกาตัวมาเยี่ยมยาบยาลาเดสีเวตุยเนยองยาเดอเทียเอตัวจ้าบัวเนติมยาจีปีขันยามารีสีเวตุยกาสตูใส่เทโกเวนลาราเนเชเชเมลิลิโกไลชาตาจามารีตะเคลุมยาลิลิกาตะชาตุยโกปยาปีนีเดมาอาบุสินอลิลิอาเดอทีสร้างนิจาปีดอตะชาอย่างวันทันดุยอกุญิโกงินสันตาจามารีลิลิก็รอดตัวมาเยอลูกชิงอันยันจ้าดากูได้มาเปลี่ยวเขาลิลิฮาสตูใส่ดุติยาทักกาสาวลุยลงงานขวัญกาสุญญ์ตันดีจ้ามาเตต้ามูเรกุเลขันซายาปิเมบามากูมาเปลี่ยวสาวลุยกาขนาลีเนปีตัวเขปิดอฮอกังกูตะแปะด้วยปีอันสาวลุเขปิเมเอดีเฉิงเดียด้วยมาสตูใส่กาเลแต่เฉิงลงพื้นในเขตอภิบาลีสตูใส่ไปเฉิงกาดาลิกูเบปยังเล่ผัวด้วยชินีรามาฮอบาวดุติยาทักกาฮอกังกูอัตเทวิชอบผู้เนตเกลุสิเวตุยกาตุนเนมาตัวเรอหัวสาวลุยกูมาเวชินเอสเวนโอฟิตินทำไปแม้ตู้ยาเลิกทำมาวิโก้พูดมาเบาตีเบาแต่เชิงได้มาไปเลิกทำมาวิโก้ปูปีดอกคอยอยู่พอชินิแค่ปีสตูใส่แมนนี่จ้าโก้เท่าแขนปีพอแต่ส่งเดียวก็เลยเลิกขยันมาพิบารีอากูวันแทนเนี่ยเทกาเดียวหาแมนนี่จ้าพิลามีสุนอ๊อกก็มาไปพิบารีป้าจังเลยสุนอ๊อกตัวก้าสตูใส่ยาตีเสียเฉลี่ยดีโก้ตีนิแค่ปีดอกอัตุยจังเลยชีดาจังพิบารีสตูใส่ไปเชิงก้าดีกีซากุลิลินเนี่ยเซนซานิแค่ปารีเอเดียเชิงสตูใส่ก็เลยเลิกซานิแค่ปารีแต่ชาอย่างวันทันเลยสีเวตูโกเสียสันเนอมูอเจนดิกาเลียงเลชิมชีเบเนฉันตาเดสีเวตูเอโกเบอายงไซปิโดเมียมาเดอสิ่งแต่มชีเล่าบุลุทีเนสีเวตูเอโกคิวมาไซปิบ่าวตอนนี้มารอสีเวตูตีอับปอลลูกเดอมูอเจนดิจาวอเจนเจนตบอทาวิกวยเลยลาเคบารีดีปริปข่าวิการอดิลิโกเสียเจนเนอย่างวันทันเนจามาเบพิเคบารีบาจังเลสโนดิลิกาอพาวตีอโกกูปีเลยดาจังพิบารีเอเดียพ่อของก็ตะเกียกตามมาอันมิวต์มีเตียวปงเซนป้องนี่แค่พี่ดอซีจีเดสตูเซนเทโกบ้าจังเวลายาดาเลสว่ามาเตกไว้เบาดาวเป็นแม่ตูบ้าสตูเซนเทโกลาเคบารีตูมาก้าฮาวน้าเป็นแม่แต่เปียนี่เดสเวตาเอ็นจีโกวัวท้าพี่ดอชูพนาดีกามาเปียตีเป็นแม่ลงว่าโกอูฮาวนี่แค่ราวะดาจังตูมาก้าวิงเวนเนเนเบชีเดตามมาอันยิงซาเตียวเบพี่อาเมลุตโรกาเทมารีก็มาลีเตียวก็ตูมากดตุ้ยไล่ดาเนตเบียนเนเทลงช่วยกูมาจีน่าเดอจีเนจีพี่ดอบาจองเมียตุมาโกสตูไซอะเทวินขွင့်ปีไลยาดาเลโลเปียวปิโดอภวาโอเผ่โกเลกาชินอนิเนไซมาวินลาบีเทมาเรตะบะยิอะเทเวกาลันตะเผ่ช้ามาบาโลเปียวกาตะชาอะยางวันทันนี่กาเลเยนีจาบาเรดาเบเมอภวาโอกรอวัสงเรอนาโกเซตตวานิเคบาเรเอดีอะฉิงจามาเบลงชวยกาเลตะดิเปียงเวนลาเคปิโดตุมายอะนาโกไลกาเบอะยามาโคตวาโลเมยออติชาไลจีบาเรนาวดอลิลีกาตุมายอะนาโกกะลาเคปิโดจมาตุโกกุญีปีไลบาเมตุมาด้วยตะกุกุยุ่ยเช่ปีไล่บ้าเมสุปีตาชาอย่างวันทันนี่กูเปียวไว้วันทันเดียวกาตีมันขันในโต๊ะไปเน่บ้ามามวยได้อภวาอุตยาโกไล่พานิยาดามาเปลี่ยนแปลงตีบุลาตุมากาหนวนุเวผู้รองไปสั่นชี้ชิมาชิมาบ้าเจ้าเมียตุมาเน่เชิงกงขันนิยามาเลยลูกเปียวไล่ได้ขมารอตุมากาเล่ตาชาตุยลูเบสีเวตุเตียวบ้าตุมากาอวบอสาตะโชโกจีบีรอสังวกขึ้นชิบาร์เร่นอกสนอเล่เวตุเรย์ยาวตังกาไปสั่นชิมบีรอเวตวาจารามามาหูดาถ้าจะเอาตัวมาโกจมากากูปีไล่ป่าเมสุปีลิลิกาเปลี่ยนผีบารีถ้าเป็นแม่ตาช้าเข้ามาลีวิเยติติชาสังจิมูเอามาอภวาโอกูยุ้ยปีนิดากะนานายเล่าดองจ้าตัวขีบารีตัวกาลิลิยาเสฉีตีขามูเรกงสงตัวมาโกเบสร้างนิจาบารีอภวาโอกาอวุ่นเล็กแห่งกูกู้จิมยาวตัวเขเป็นแม่เบวสุมาตัวมาเนมาโตบ่าวลิลิกาเราปั้มมาพิจตุลเนตาช้าปงเซนิกูปีอภิบารีนางสุนออภวาโอกูลงว่าเปียงเล่ตัวสิเมกาวันเทตุยตัวขีบารีกาวันกาตัวมาเนกวัดตีพิจปีดอชูพนัสสีท้าเป็นแม่กาวันลิยาพิยองสากวนลาลิกาตัวมาเยมยานาโกเทนิเขบารีอภวาโอเตียยามเนลวิลุมาฮอดอเวเนตุมายามเนลวิกาตอกปาเคบารีจีซูบาเวกลีเยดีกาวนลีโกเวเมนอซูบีเปียวไลบารีเอดีเฉิงมาลิลีเนอภวาโอโกตะฉิงลงตีชากะลีซ่องจีนิกะเดอะยางวนทันเนลงชวยกะเลเอดีวุซงโกเวพอตุมาตั่นไนมามาฮอเวเนเอดีลอมยาเดป้ายซันเนโกตุมาเมียนพูชิมาเมียนพูมาบาลุเวพันเคบารีลิลีกาตรุอซาชะเนเคเปเมอภวาโอกรออายองไซมานิเคบาวตุมากาฮาวนวานิเดป้ายซันเอโกตุมายะเอกะอะเทกะเนซวยทุบปิรอดีวัชสงโกตมะกะตุมาใจเดตะชาวัชสงนี่โกเวไนเดอธิลงลောက်เดงวยปะมะนะโกปี้ชีเคบารีดีอภวาโอจีกะสโตซันเยตะนิสายางยางวยวยโกปี้ชีตวาเคราบาอั้นออตวาเดงวยชิงกาวตากะวนทันกะเลป้ายซันเยนี่ดงมาตุมากะรอลิลี่โกจีซุเวตินิเคบารีเอรี่เนอะลุชิงปี้ตวาเดกะมารออะเปียนมาเวตะนิกงชินิกะเดป้ายชิงเปียนลาเคปีวนทันเดอาลองโกตะนายซอลาเซชินเดอะจองเปียวบารีดาจองลวยกะเลตะนายจูปิรอยะลาเคปีอะจองอะยะนะคุโกจาเลยะบารี
ปรมาสูนี่เนี่ยตู้สังกาสีเวตุยสิแตงจ้าอวสาวิโกฟิตินพี่ยังโชคพิเมเซชโยเวเนตด้วยเพื่อนตัวมาพิเดจาวเนี่ยดูดียาจริงยาเชกโรวันทันได้อารมณ์กูเบี้ยวเสียสกามาชี้เอาพิจารณาสีบารีตัวก้าเอ็ดดิลมันมีเล่นท้าบ่าวพิจิโนมันนิยากาอภวาหาวันทันได้ยาตุยเอโกสิสิเดทุสันเนสีเวตุพิเนเขมารีปานเชิงก้าตู้สังยาวันสามูเออายาวันทันได้ยาลูกไก่ในสวนกูสิสิปิโดเปตุการอสตู้สังมันนิจาพิจิเนดาเลสวากูสิสิจิดาพิบารีดิสกัลลงนิกูจ้าเลียเรคามารออกงลงกาดิลีกูเวจิเขมารีฮู้บารีดิลีเวพิบารีป้าจังดิลีพิยาดาเลสวากูอาลงกาเลตีบิดาพิบารีดาจังลิลีฮาดินิกาซาบียาทูอัตเนพิจวากีบารีปีรออเซมปีสิพอลูกปีในเมลุเทมาเรสูปีสตูสัยปัญชิงกาเลปโยบารีสตูสัยวันทันนิกาลิลีโกตรุยะอัตเทอยาชิอภิเษกเลมะคันชิมาวตุมากูอัตเทนตีดาวีในเซตดาวีกูอัศพยังพอปีรอตรุกูยังคายเมลุเทนดาวารีแต่เกิดนั้นตรุยะกาลิลีโกตีชามตีเดมาวตุมากาลุยโกตรุยะเอกะอัตเทกาปัสสันนิเนมุยพันตาบ่าวดาพิเษกอาลงกาลุยพิจารากูตุมากาหน้าเลปีรอลูกสาวตัวเขราเวพิบารีโอเคบาร์ดิสแลงกาดีลาวเวพิบารีจิชูปีกจ้าปริกแตมยาอาลงเจสุทูตีชิบายกันยา